そうなんですよ。で、以前トレキッズ先輩のムービー新メニューの時にこう出演させていただいた時に、フェリックス先輩がみんなの分のブラウニーを作ってきてくださってて、その時に一ついただいたんですけども、革命起きました。素晴らしく美味しかったです。もう本当に味は忘れられないです。あれが一番美味しかったです。これはその次です。もう本当に美味しかったです。これも美味しいんですけど、もうフェリックスさんが作ったブラウニーはもう別格でした。もうとにかく美味しかったです。いや、あれはやばかった。時に結構もうたくさんのスタッフの皆さんもう何十個を作ってきてくださってて、もうお忙しいのに素敵な、もう素晴らしいなって思います。本当に。私もそうですね。明日こうやってみんなにね、みんなとスタッフさんに残りは配って食べてもらおうかなと思います。 브라우니 케이크를 만들겠습니다. 브라우니 케이크 도전. 나 케이크 만들어야지. Yeah. 브라우니. 짜잔. 다 먹었지. 안녕. Welcome to the zone. Feeling good right now, feeling good right now. That's the body move. Feeling good right now, feeling good right now. Sit back, tell me what let it go. 코코로만에 돌아와 let it go. So welcome to my home. Feeling good right now, feeling good right now. Yeah. Oh, lights out. I love you so much 大好きなんだそのままで大好きさ Paradise 宝物はそこにあるよ気がついて世界中探しても君は君しかいないよ広がる楽園つなげよう誰もが Paradise 雨が降れば 스태프가 안녕하세요. 매원들 없지만 그래도 오늘 초대해줘서 고마워. 하나 둘셋 미니즈 안녕하세요 미니즈입니다. 부탁드립니다. 노래 들어봤는데 너무 좋더라. 진짜 너무 좋아. 감사합니다. 잘 나오길 바래. 네, 잘 나오세요. 눈 빨라진다 here. 하? 뭐해? 오늘 헌트리스 챌린지가 니주 헌트리스 첫 방을 하고 나서 생각보다 반응이 이마 이쪽에 Do you wanna be here or here? 난 상관없어. 오케이. 이 노래 줄게. 스텝이 it's just that. I don't think we need to. No step. Yeah.
Everyone, thank you so much. 오! 내 기억이 담아지게 될 때 지는 시너지 딱 맞아 우리 모양은 다 true I'm coming down 잘 버려 fall down 모든 것들은 break down 그럼 떨어지는 야야야 I'm coming down 잘 버려 fall down 지는 시너지 딱 맞아 우리 모양은 다 true 어려우면 내가 앞에서 해줄게. 그러면 좀 앞에. 그러면 내가 좀 앞에 있을게. 네 감사합니다 보고 내가 이렇게 하시면서 나나나 이치리노 나나나나 still 네 하트스 포인트 한번 있어. 하트스 라라라라라라라 이렇게 하자. Inhale, body time, zero, roll, play. 너버려 나 그대로 세상에 또 La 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 Feel the rock, feel the rock Let's feel the rock, feel the rock 머리카락, la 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 미치도록 la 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 Inhale, body time, zero, roll, play, back again. 그래서 오늘 잘하고 올게요. 먼저 봤는데 너무 좋았어요. 약간 이번에 크리스마스 버전이어서 제가 듣고 있을 때 노래 재밌어서 너무 좋아요. 니주랑 같이 그 합동 무대를 해야 돼가지고 7, 8, 빵빵빵 캉캉캉 이번 컨셉은 그 금속에서 피릭스 선배님이랑 춤추는 건데 그래서 다 자고 있거든요. 이렇게 무대 그 컨셉이 꿈속에서 제가 나타나요. 제가 나타나서 같이 춤추고 끝나고 나서 이제 잠을 깨주는 거예요. 제가 마지막. 특별한 콜라보 하게 되었어요. 맞아요. 같이 하게 되어서 정말 기쁩니다. 감사합니다. 어제랑 그저께 했던 거는 진짜 빡세게 하고 있어서 맞아요. 2주 많이 기대해 주세요. 오늘만의 댄스가 있어가지고 오늘 뭔가 다른 것 같아요. 그 컨셉은 좀 약간 왕자님 그런 컨셉이라고 무대가 왕자 일단 이런 느낌이구나. 와 너무 재밌었어요. 재밌었어요. 너무너무. 좀 빨리 끝났어요. 근데 진짜 오늘 진짜 재밌었어요. 피릭스 선배님 감사합니다. 네, 정말 감사합니다. 좀 어떻게 나왔는지 좀 보고 싶어요. 저희 모니터링 하고 싶어요. 목소리가 진짜 장난 아니었어요. 등장하셨는데 너무 대박이었어요. 자는데 저 웃음 나왔어요. 오늘 아침 눈이 오고 있는 거 봤어요. 근데 저희가 진짜 그 눈처럼 생기고 나왔으니까 뭐가 눈처럼 생겨. 쉽지 않네. 그래서 대사랑 오늘도 메리 크리스마스. 피릭스 선배님이랑 같이 이렇게 무대도 할 수 있고 저희 크리스마스 버전이었잖아요. 맞아요. 특별하게 저희가 준비했는데 어땠어요? 이제 많이 놀랐어요? 병복씨도 했잖아요. 아 맞네 형들 맞네. 제가 니주 왕자님 니주 애들이랑 그
그 합동 무대를 해가지고요. 맞아. 오빠니가 춤췄습니다. 되게 멋있던데? 그때 함성 오빠 됐어. 약간 릴레이 느낌. 센파이. 그 뮤비 들어가서 아, 이제 맞아, 수련해가지고 이제 그 화제를 잡고 맞아요. 이제 그래서 네, 그래서 이렇게 맞아요. 한성당이 됐죠. 왕자님 같았어. 약간 선배 그런 마지막에? 맞아. 맞아요. 옵션으로 여기로 가주세요. K-POP の世界では競争が激しく常にスピードが求められる中でアーティスト同士が見せる本物の絆や応援はとても心温まるものです。その中でも特に印象的なのがストレイキッズのフィリックスと日 U の間にある温かい関係です。2018年に JYP エンターテインメントからストレイキッズのメンバーとしてデビューしたフィリックスは先輩という言葉の本当の意味を行動で示してきました。それは後輩を励まし、支え、常に見守る姿勢です。フィリックスは日 U への応援を惜しみませんでした。日 U の楽曲を覚えて一緒にダンスチャレンジに参加したり、サプライズで登場したりと、そのサポートは見ていて明らかでした。新曲が出るたびに彼はただ応援するだけでなく、自らダンスを覚え、チャレンジ動画を SNS にアップするなど、積極的に日 U の活動を後押ししてきました。それは単なる宣伝ではなく、心から彼女たちの音楽を楽しみ、応援したいという思いが伝わってきます。特にファンの心に残っているのは、日 U の韓国デビュー曲のミュージックビデオにフィリックスが特別出演したことです。このサプライズ登場は、多くの人に感動を与えました。日本初のグループとして、韓国市場に挑戦する日 U にとって、その一歩は簡単なものではなかったはずです。そんな中、すでに人気と実力を兼ね備えたフィリックスが MV に出演したことで、日 U は大きな勇気をもらったに違いありません。それは、あなたたちは JYP ファミリーの一員なんだよ、と、言葉ではなく行動で示す心強いメッセージだったのです。さらに驚くべきことに、フィリックスはある有名な韓国の音楽授賞式で、日 U のステージにスペシャルゲストとして登場しました。これは単なる裏方での応援ではなく、大舞台での公の応援です。多忙なスケジュールの中、こうして直接後輩を応援する姿勢は、フィリックスの人柄の良さを物語っています。その場にいた観客、そしてテレビ越しに見ていたファンにとっても、彼の登場は大きなサプライズであり、感動の瞬間でした。フィリックスは、ただの先輩ではなく、本当の意味での良き先輩です。彼の行動一つ一つが JYP エンターテインメントが大切にするチームワーク尊重家族のような絆という価値観を体現しています。JYP ファミリーの愛はただのキャッチフレーズではなくアーティストたちが日々の行動を通して示しているものなのです。そしてこうした先輩からの温かいサポートは日 U のような新人グループにとって心の支えとなります。同じ経験を経てきた先輩がそばで応援してくれることで自信を持ち、さらに成長していけるのです。このようなポジティブな循環が JYP 全体をより強く、温かい存在にしているのだと思います。まとめると、フィリックスが日 U に向けて見せてきた応援と愛情は、先輩としての理想像そのものです。ダンスを覚え、MV に出演し、大舞台にまで立つ、そのすべてが、心からの応援であることが伝わってきます。そしてそれは JYP という事務所に根付く深い絆と愛情の証です。競争が激しいこの業界の中でフィリックスのような存在はまさに希望の光であり、JYP ファミリーの温かさを世界中に伝えているのです。